โขงเขตห้อง ล้านนารัฏฐา ขอฝูงญาติมิตร จุ่งดั้งโสตา จักใค่วาจ๋า เป๋นเรื่องศีลห้า ปัญจสีลัง นั่นละศีลห้า ต๋ามพระพุทธาบอกไว้ จักอ่านข่าวสารแต่งก๋านกลอนไก๊ บอกไว้เป๋นข้อเนินนาย ศีลข้อนึ่งไส้ บอกไว้จะไข สัตว์ตั๋วใดๆ อย่าได้ไล่ฆ่า สัตว์น้ำสัตว์บกตกอยู่โลกล้า อย่าได้เตปาแตกม้าง บ่ว่างัวควายตังม้าและจ๊าง อย่าหื้อขาดความอินทรีย์ อย่าผูกก้องมัดจ้องเฆี่ยนบุบตี๋ หื้อแป๋งใจ๋ดีเมตต๋าแผ่กว้าง ศีลข้อตี้สอง จ๋าถองหวงห้าม คืออทินนาอย่าลัก แก้วแหวนเงินทองเข้าของสินทรัพย์ อย่าลักย่องยื้อถือเอา เจ้าของเปิ้นฮู้จับต๋ามกฎหมาย ขังคอกเนินนายเสียใจ๋เมื่อล้า ศีลข้อตี้สาม ถามลุงถามป้า จื้อว่ากาเมจ๋ำไว้ ห้ามบ่หื้อใผญิงจายต่างค้าย ลักลอบเล่นอั้นกามา ผัวเปิ้นเมียเปิ้น เมาหวานตัณหา คบจู๊กามา ผิดธรรมพระเจ้า บ่ว่าใผๆ เถิงหนุ่มเถิงเฒ่า อย่าได้มัวเมาเรื่องนั้น ศีลข้อตี้สี่ จักบอกไขปัน มุสาวาตัง อย่าได้กล่าวต้าน อย่าจุร่ายใผ ญิงจายต่างบ้าน อย่าลวงพางอวดฮู้ อันจาดคนลวกย่อมดักคดคู้ บ่ได้จ๋าผู้อู้คุยโว อู้จ๋าเลอะเทอะปะเรอะปะเต๋อ กำอู้ปาโลใจ๊ก๋านบ่ได้ หื้อมีสัจจ๋าว่าได้เป๋นได้ ใผๆ คนใดก็ฮัก ข้อห้านั้นหนาเปิ้นจ๋าไว้นักว่า อย่ากิ๋นสุราน้ำเหล้า บ่ดีกิ๋นล้ำน้ำปริศนา จื้อว่าสุราเมรัยเน่อเจ้า น้ำขาวน้ำแดงน้ำแข็งน้ำเหล้า กิ๋นแล้วปาเมาขี้คร้าน หลบเวียกหนีก๋าน ข่าวขานสะท้าน บ่กั๋วบ่ย้านคนใด รำรำฟ้อนฟ้อน วอกอ้อนนิสัย อะหยังทำไป เป๋นไปอย่างอี้ พ่องดื่มเข้าไป ไข้หัวคริคริ จ๊อยซอก็มีหลายนัก พ่องเมาขึ้นมากึ๊ดฆ่ากึ๊ดลัก ขโมยย่องยื้อเงินทอง อู้จ๋าพูดเท็จทีเด็ดจ่องห่อง ลักแอบลักมอง เมียเขาจาวบ้าน เล่นจู๊ลู่ผัว เมามัวเสี้ยงท่าน ชอบสุขสำราญเรื่องฮัก ผิดประเวณีขี้เหล้าขี้ลัก คบจู๊ชั่วอั้นกามอันนานา อู้จ๋าพูดเท็จจักเจ็ดน้ำต๋า ฆ่าสัตว์แถมนา บาปหนาเสี้ยงท่าน จักโกะจบข่าวสารนิทานจาวบ้าน อย่าไปฟั่งรำคาญเน่อครับ ข่าวจากก๋านเขียนก็เขียนไว้นัก จบเหียเต้าอี้เน่อนาย อันเรื่องศีลห้ามีมากความหมาย เขียนมาบรรยาย ไว้เพียงเต้าอี้ ไว้เพียงเต้าอี้ ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนในส่วนแห่งก๋านกล่าวขานเรื่องของศีลห้า เฮาท่านตังหลายได้ยินได้ฟังแล้วก็นำไปเป๋นประทีปในก๋านดำเนินชีวิตของเฮาท่านตังหลายเป๋นลำดับไป ทีนี้ญาติโยมเปิ้นบอกว่าคนเกิดแต่ละวันแต่ละวันนั้นเฮาก็พยายาม วันนี้ก็คนสำหรับคนตี้เกิดวันอังคารเนาะ ท่านตี้เกิดวันอังคาร คนเกิดวันคาร มีวิญญาณเข็มกล้า ปากดังกางแข็ง ฟันแตงแจ้งฆ่า นิสัยบึกบึนเลือดฮ้อน มวลตระกูลจะได้เปิ้งย้อน มีใจ๋หลิ่งค่อนตังบุญ แหมทำบุญไว้ตังหลายประก๋าน บุญกิ๋นบุญตานประสานเตื่อมก้ำเตื่อมขึ้น อันนี้ถือว่าคนเกิดวันอังคารตี้ท่านกล่าวเอาไว้ ก็ก้อนใก้เอามาเป๋นสาธุยกหื้อญาติโยมฟังกั๋นไปเป๋นวันเป๋นวัน ต๋อนเจ๊าก็ไปแถมแนวนึ่ง เมื่อค่ำยามแลงก็ไปแถมแนวนึ่ง ถือว่าเป๋นส่วนนึ่งเนาะ เอามาอู้จ๋าทักทายกั๋น เป๋นก๋านชี้ช่องบ่องตางส่วนใดส่วนนึ่ง หื้อต้านตังหลายเอาไปพิจารณา จะแจ้แต๊กาบ่แต๊กาก็ว่ากั๋นไป ตังนี้ตังนั้นก็บ่ต้องไปเครียดอะหยังมากมาย วันนี้ปะกั๋นก็เป๋นวันอังคารตี้เฮาต้านตังหลายได้สะดุ้งตื่นมืนต๋าทำภาระธุระหลายสิ่งหลายอย่าง เป๋นเวลาเกือบจะหมดวันแล้วนะ เข้าสู่นิทรากั๋นเป๋นส่วนใหญ่พักผ่อน ขณะนี้ก็ทุ่มเกิ่งป๋ายหน้อยนึ่งนะ เฮาต้านตังหลายแต่ละคนก็เดินทางเถิงบ้าน กิ๋นข้าวน้ำจ้ำข้าวแลงกา ทำกับข้าวกับป๋ากา บางต้านก็แล้วไปแล้ว อู้จ๋าถ้าดาฟังรายก๋านเสียงธรรมก่อนหลับต๋า รายก๋านนี้นำเสนอหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าวัดวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก เมตต๋าในต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและจริยธรรม FM ความถี่ 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่แห่งนี้ ทุกๆ คืนเฮาก็ได้ปะกั๋น น้ำธรรมกำสอนตี้ได้ยินได้ฟังแล้วก็ถือว่าเป๋นส่วนนึ่ง ตี้จะได้ประคับประคองหื้อญาติโยมนำไปพิจารณา ไตร่ตรองไปต๋ามบทต๋ามโอกาสจังหวะเวลาตี้เฮาได้ฟัง 84,000 พระธรรมขันธ์ ก็เป๋นส่วนนึ่งตี้เฮาต้านตังหลายฟังกั๋นไป แต่ละคืนแต่ละคืนอาตมาภาพก็ได้อู้จ๋าเป๋นช่วงเป๋นช่วงไป แต่คืนนี้ก็บ่ได้อู้ยาว เพราะว่าฟังพระเทศน์ เตสนาธรรม งานบำเพ็ญกุศลศพ คืนวันนี้ตี้จริงเปิ้นก็นิมนต์แถมอยู่ ก็เลยนิมนต์ต้านพระสมุห์กิจนิทัศน์ กิตติโสภณเมธี ต้านอาจ๋ารย์เคตี้เปิ้นออกรายก๋านวันเสาร์ของคืน 104 เนี่ย ไปเทศน์เตสนา อาตมาภาพก็เป๋นเจ้าภาพหื้อเปิ้นเหียนะ เพราะว่าละอ่อนตี้เป๋นหลานของคนต๋ายนะ มาบวชนี่สองต๋น เป๋นตุ๊เจ้า ตึงสองต๋นแล้วนะ คนนึ่งก็ไปลาสิกขาไปเป๋นเจ้าหน้าตี้ก๋านท่าอากาศยานเจียงใหม่ คนนึ่งก็เป๋นทหารเรือนะ อยู่อันสังกัดสัตหีบ เดี๋ยวนี้ก็ไปอยู่ตางภาคอีสาน แม่น้ำโขงเนาะ ขึ้นมาตางเจียงของ เลาะตางแม่น้ำมันนะ หน่วยปฏิบัติการลำน้ำโขง นปข เนาะ ก็จะขึ้นพันจ่ากะ ในขึ้นนั้น นายร้อยนะ นายเรือเนาะ นายเรือ เรือตรีเนาะ ก็ถือว่าเป๋นบุญเป๋นกุศลของเขานะ มีพระบาลีกล่าวเอาไว้ว่า ยาทิสัง วปเต บีชัง ตาทิสัง ลภเต ผลัง กัลยาณการี กัลยาณัง ปาปการี จะ ปาปกัง บุคคลหว่านพืชชนิดใดย่อมได้รับผลเช่นนั้น ผู้ทำกรรมดีย่อมได้ผลดี ผู้ทำกรรมชั่วย่อมได้รับผลชั่ว เฮาทุกคนในขณะนี้กำลังสร้างอนาคตของเฮาด้วยปัจจุบัน ซึ่งปัจจุบันนี้เฮาได้มาจากอดีต ฉะนั้นจึงขอหื้อเฮาทุกคนได้ประพฤติปฏิบัติ พยายามสะสมสั่งสมแต่กรรมดีไว้เป๋นคนสว่างหื้อไปได้ ในบรรดาคนสี่ประเภท บุคคลประเภทแรกเสียมากที่สุด เพราะว่ามืดมาแล้วก็มืดไป บุคคลประเภทที่สามเสียรองลงมา เพราะว่าแม้ว่าสว่างมาแล้วก็กลับมืดไป บุคคลประเภทที่สี่เลิศที่สุดก็คือสว่างมาแล้วก็สว่างไป ส่วนบุคคลประเภทที่สองก็ดีรองลงมา แม้จะมืดเพราะเบื้องต้น แต่ก็สว่างในที่สุด เพราะฉะนั้นจึงขอหื้อทุกคนพยายามสั่งสมแต่กรรมดี หลีกหนีกรรมชั่ว และทำจิตของตนหื้อสะอาด หื้อผ่องแผ้ว แล้วที่สุดก็จะต้องเป๋นคนตี้สว่างไป อย่างน้อยก็แม้มืดมาแล้วก็ยังสว่างไป ถ้าสว่างมาแล้วก็สว่างไป ก็จะบ่เสียทีตี้เฮาเจื้อเรื่องกฎแห่งกรรม ต๋ามหลักตี้พระพุทธเจ้าตรัสไว้ แล้วเฮาก็จะได้รับผลแห่งกรรมดีตี้เฮาได้สั่งสมเอาไว้อย่างแน่นอน ต่อมาก็กรรมตี้ปรากฏเมื่อใก้จะต๋าย ต๋อนตี้ 6 ญาติโยม ต๋อนนี้จะอู้เถิงกฎแห่งกรรม อันมาในมรณาสันติวิถี คือกรรมตี้ปรากฏ เมื่อจวนเจียนจะต๋ายนะ มรณาสันนวิถี คนเฮาทุกคนนะ เมื่อเกิดมาแล้วต้องต๋าย จักต๋ายโวยต๋ายจ๊าก็ต้องต๋ายแน่ แต่เมื่อจวนเจียนจะต๋ายขึ้น จะมีกรรมเข้ามาปรากฏหื้อหันชัด แต่ถ้าเฮาทำกรรมดีไว้ กรรมดีจะปรากฏในช่วงนั้น ถ้าทำกรรมชั่วไว้ กรรมชั่วก็จะเข้ามาปรากฏในช่วงนั้น เรียกว่าเป๋นก๋านฝันครั้งสุดท้ายในชาตินี้ และจะเสี้ยงสุดเมื่อเข้าไปสู่ภพใหม่ ในภพใหม่ ชาติใหม่ภพใหม่ ลักษณะจิตตี้จับกรรมเอาไว้ในขณะเมื่อจวนเจียนจะต๋ายนั้นน่ะ ในคัมภีร์พระอภิธรรมท่านเรียกว่า มรณาสันนวิถี มรณาสันนวิถี หมายถึงวิถีจิตตี้ใก้จวนจะต๋าย คือในขณะนั้นจิตเฮาจะเข้าสู่วิถีของมัน ตี้จะเคลื่อนเข้าไปสู่ภพใหม่ คือจุติจิตปรากฏ เมื่อจุติจิตปรากฏแล้ว ปฏิสนธิจิตก็ปรากฏต่อจากจุติจิต ปกติจิตในขณะนั้นจะอยู่ในภวังค์เหมือนอย่างคนนอนหลับ แต่เมื่อมันจะเคลื่อนไปจุติจิต มันจะฮับอารมณ์ของกรรมก่อน คือนำกรรมตี้ได้สั่งสมไว้เข้าไปสู่ภพใหม่ ก๋านตี้นำกรรมตี้สั่งสมไว้เข้าสู่ภพใหม่ จิตนั้นก็จะต้องฮับอารมณ์ กำว่าอารมณ์ในตี้นี้หมายถึงสิ่งตี้จิตเข้าไปยึดไว้ บ่ได้หมายถึงอารมณ์ดีอารมณ์ร้าย อย่างตี้ตางโลกเขาเอากั๋นใจ๊กั๋น อารมณ์ในตี้นี้คือสิ่งตี้จิตเข้าไปยึดไว้ ท่านเรียกว่าอารมณ์ อารมณ์จะปรากฏแก่จิตของผู้จวนจะต๋ายสามอารมณ์ ก็คือ นึ่ง กรรม กรรมารมณ์ กรรมารมณ์ก็ถ้าเรียกหื้อชัดต๋ามคัมภีร์พระอภิธรรมเปิ้นบอกว่า กรรมารมณ์ อารมณ์คือกรรมนะ กรรมารมณ์ อารมณ์คือกรรมเนาะ สอง กรรมนิมิตตารมณ์ หรือกรรมนิมิตตารมณ์ อารมณ์คือกรรมนิมิต สาม คตินิมิตตารมณ์ หรือคตินิมิตอารมณ์ อารมณ์คือคตินิมิต ในสามอย่างเนี้ยค่อนข้างเอาใจ๋ยากหน่อยนึ่ง แต่ก็พอตี้จะทำความเข้าใจ๋ได้ จึงขอย้ำไว้แหมครั้งนึ่งว่า เมื่อคนเฮาจวนจะต๋ายนั้นน่ะ ย่อมมีลักษณะของกรรมสามอย่าง อย่างใดอย่างนึ่งเข้ามาปรากฏในมโนทวาร คือทางใจ๋ได้แก่ นึ่ง กรรม สอง กรรมนิมิต และสาม คตินิมิต กรรมหมายถึงกรรมตี้เฮาทำเอาไว้ ถ้าเป๋นกรรมดีเรียกว่ากุศลกรรม ถ้าเป๋นกรรมบ่ดีเรียกว่าอกุศลกรรม กรรมนั้นจะเข้ามาปรากฏก็คือหื้อจิตเข้าไปยึด เมื่อเฮาจวนเจียนจะต๋าย กรรมนิมิตหมายถึงเรื่องเครื่องหมายของกรรม ของก๋านทำกรรม ถ้าเฮาทำกรรมด้วยอุปกรณ์อย่างใด เวลาจวนเจียนจะต๋าย อุปกรณ์ในก๋านทำกรรมนั้นน่ะ จะเข้ามาปรากฏเป๋นอารมณ์ คือเครื่องหมายหื้อทราบ นิมิตหมายถึงเครื่องหมาย ส่วนคตินิมิต หมายถึงเครื่องนิมิตหมายหื้อฮู้เถิงแดนตี้เฮาจะไปเกิด เฮาจะไปเกิดในภพไหนจาติไหน มันก็มีเครื่องหมายเป๋นอารมณ์ บ่งบอกหื้อฮู้ว่าผู้นั้นจะไปดีไปชั่ว หื้อดูตี้คตินิมิต ทีนี้มาผ่อเรื่องกรรมารมณ์ เมื่อจวนเจียนจะต๋าย กรรมมาปรากฏอย่างใด คือถ้าคนเฮาทำกรรมดีไว้นัก เมื่อจวนเจียนจะต๋าย กรรมดีก็เข้ามาปรากฏแก่เฮา กรรมดีเข้ามาปรากฏอย่างใด คือใผก็ต๋ามตี้เคยทำกรรมดีไว้นัก หื้อตานพ่อง ฮักษาศีลพ่อง เจริญภาวนาพ่อง เป๋นคนกตัญญูกตเวที เลี้ยงดูป้อแม่พ่อง หรือทำบุญ 10 อย่าง อย่างใดอย่างนึ่งในบุญกิริยาวัตถุ ทั้ง 10 ต๋นเกยทำไว้นัก เมื่อจวนเจียนจะต๋าย กรรมตี้จะเข้ามาเป๋นอาสันนกรรม คือทำหื้อบุคคลนั้นฮู้สึกแช่มชื่น เมื่อจวนจะต๋าย ฮู้สึกเบิกบาน บ่กระวนกระวาย เมื่อต๋อนป่วยนัก ผู้นั้นก็กระวนกระวาย แต่เมื่อจวนจะขาดใจ๋นั้นน่ะ เขายังสบาย เขาไปอย่างสงบ เช่น บางคนจุดธูปเตียนปู๋จาพระ บางคนภาวนาพุทโธ พุทโธแล้วจากไป บางคนภาวนาอะระหัง อะระหังแล้วจากไป คือไปอย่างสงบ แม้เจ็บป่วยขนาดไหนก็ต๋าม แต่เมื่อจวนเจียนจะต๋าย วินาทีสุดท้ายของเขานั้นน่ะ เขาไปอย่างดี บ่ต้อง ไปอย่างสงบ บ่ทุรนทุราย แม้ร่างกายจะทุรนทุราย แต่จิตใจ๋ก็สงบ ลักษณะเช่นนี้จักปรากฏแก่คนที่ทำกรรมดีเอาไว้นัก นี้เป๋นลักษณะกรรมดีที่มาปรากฏเมื่อจวนจะต๋าย อาตมาภาพก็หันหลาย หลายรูปหลายท่าน เช่น อดีตเจ้าอาวาสวัดจ๊างก๊ำ ท่านพระครูบาศรีนวลอินทนันโท ก็ไปแบบสบายสบายเนาะ หายใจ๋อ่อนไปอ่อนไป สุดท้ายก็มันมีโยก อกโยกใหญ่นึ่ง สุดซ่าหายไปเลย ดับไปแบบสบายสบาย 11 โมง 39 เมื่อวันตี้ 23 พฤศจิกายน พุทธศักราช 2545 เนาะ 2545 ต่อหน้าอาตมาภาพ 11 โมง 39 ฉันเพลแล้ว ถัดนั้นมาก็ป้อหนานศรีวันแหล่งป่าเนาะ อันนี้เปิ้นก็ไปแบบสบาย ทำพิธีสุมาขันแก้วตังสาม ลูกเต้าเหล่าหลานเอาดอกไม้ธูปเตียนมาประเคนนะ มาประเคนออกมายกยื่นขอสุมาคารวะ เรียบร้อย ตุ๊เจ้าเปิ้นก็นำสุมาขันแก้วตังสามหื้อเหีย อย่างอาตมาภาพนำทุกเจ๊านั่นน่ะ นะมามิ พุทธัง กุณาสาคะรันตัง นะมามิ ธัมมัง มุนิราชาเตสิตัง นะมามิ สังฆัง นะมามิ สังฆัง มุนิราชสาวกัง อัจจะโย โน ภันเต อัจจะคัมมา ยะถา พะเล ยะถา มูฬเห ยะถา อะกุสะเล นะ เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ เนี่ย ซึ่งกำเหล่านี้เป๋นกำตี้เฮาเกยได้ประมาท ในอิริยาบถตังหลาย ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดเป๋นต้น ซึ่งสิ่งต่างๆ เหล่านี้ถือว่าเฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไปอยู่แล้ว ก็ถือว่าเป๋นส่วนนึ่งตี้ทำหื้อญาติโยมสาธุชนได้คิดได้พิจารณา อนุญาตทำฮับสายก่อนเน่อ ฮัลโหล อยู่วัดนี่ก่ะ เข้าตางโฮงเฮียนบ่ก่ะ จัดรายก๋านอยู่ พอดีคนงานศพเปิ้นมาฮับตุ๊เจ้าไปสวด ก็ยังบ่เข้าใจ๋กั๋นเตื้อ ประตู๋ตางหน้าวัดนี่ 6 โมงก็ปิดละ ประตู๋ตางโฮงเฮียนมันยังแควนหน้อย คนพลุกพล่านหน้อย ตางหน้าวัดก็เลยปิดไปก่อน จะปิดประมาณ 6 โมงตางหน้านะ แต่โดยมากนี่จะเข้าตางข้าง ถ้าเลยนั้นบ่มีก๋านงานกั๋นก็ปิดหมดอะญาติโยม โดยมากก็จะใจ๊โทรศัพท์เอา สมัยนี้มันโทรศัพท์เนาะ ควายกาหมู หมากาอะ มันตึงเห่า ควายก็อยู่ในแหล่ง หมาก็เห่าอยู่ อันนี้เป๋นเรื่องนึ่งเกี่ยวกับก๋านไปสบาย ตะวาก็ไปเตสนาธรรมต่อหน้าคุณโยมแม่ฟองคำตี้ต๋ายไปตะวาเนี่ย อันนี้ก็เปิ้นฮ้องหายใจ๋โฮ โยงสัด หายใจ๋โยงสัด โยงสัด สว่า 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 เออ เอาผ่อแล้ววะ หนังหน้าผากกระด้างละ ต๋าก็มึนละ มืนต๋าผ่อก็ต๋ากระด้างละ เปิ้นฮ้องว่ามือเข้าฮ่มเนาะ คนใก้จะต๋ายไปเนี้ยนะ ลูกเต้าเหล่าหลานก็มีความทำใจ๋ได้เนาะ เพราะลูกแม่ญิงก็บ่มา ครอบครัวนี้ก็เหมือนกั๋น เป๋นคนตี้มีลูกแม่ญิง แต่ว่าบ่ดูแลแม่นะ บ่ดูแลแม่ แต่งก๋านแต่งงานไป ไปตางใดก็บ่ฮู้ บ่าเดี่ยวเนี้ย ออกไปตางนอก แล้วคนนั้นก็ต๋ายไปละ แต่คนนึ่งก็เอาสตางค์น้องไป น้องก็กู้เงินทหารมา จะแป๋งบ้านแป๋งจอง อาตมาภาพก็มีส่วนฮู้ส่วนฮับ เพราะว่าอยู่ใน เขาก็มาปรึกษานะ แบบแปนหื้อศรัทธาตี้ฮู้จักกั๋นเนี่ย ปากั๋นนั้น เขียนแบบหื้อเขา แป๋งสองห้องนอน สองห้องนอน สี่ห้องนอนเนาะ สามห้องนอน สองห้องโถง อันนี้ก็เป๋นเตินเป๋นอย่างเงี้ย จัดเดียก็บ่ใจ้ปอแปงนะ ก็ประมาณล้านป๋ายน้อยๆ เนาะ แบบแปนเปิ้นก็เขียนหื้อบ่ดาย เออ เป๋นว่าลูกสาวเปิ้นเอาสตางค์ไปอี่ลุ่ยชุยแฉก บ่าเดี่ยวนี้น้องตี้เป๋นทหาร หลานตี้เป๋นทหารก็จ๋ำเป๋นได้ใซ้ทหารก็เอามาเกือบ 2 ล้านเนาะ ทหารเปิ้นหักเดือนละหมื่นป๋ายเนาะ ก็เป๋นหน้าไหม้ไปเลยก่ะ พอดีเขาไปต่างประเทศกับเฮือนะ จักรีนฤเบศรเนาะ ไปอันต่างประเทศเอาอันหยังไปอะ ลาดตระเวนก็ได้พิเศษมาเดือน ครั้งละ วันละ 500 วันละ 1,000 ก็เก็บหอมรอมริบมา คืนหลวงไปเนี่ย เขามีความมานะพยายาม น้องแหมคน อ้ายแหมคนก็ทำงานก๋านถ้าอะ ก็กู้ก๋านถ้าเอามาใซ้ ก็ยังแควนน้อย อันนี้เป๋นเรื่องตี้เขาบริหารในครอบครัว อาตมาภาพในนามของครูบาอาจ๋ารย์ก็อยู่ใก้กั๋นนะ ละอ่อนหมู่นี้เอามาบวช บ้านเขามันส่ำปี้ส่ำป้อเนาะ ลูกหลายนะ กิ๋นอาหารก๋านกิ๋น มาอยู่วัดจังกำปี๋ 43 ป๋าย 44 นะ ก็มาอยู่ก็ดูแลว่า เออ เฮาก็เอาไปอยู่วัดแหมดี เออ เฮาก็ตั๊กตายเขามา ก็เป๋นกรรมเหมือนกั๋น เฮาก็ดูแลเขา จ๋นจบ ม.6 นะ จบ ม.6 ส่งไปเฮียนโฮงเฮียนเมธีวัดพระธาตุหริภุญชัย จ๋นปอจบ สอบนักธรรมตรีโทเอกได้ ไปสอบทหาร ไปสอบอะหยังต่อหยัง เขาก็ร่วม 200 ชีวิต ก็ถือว่าเป๋นส่วนนึ่งก็เป๋นกรรมเหมือนกั๋น เป๋นกรรมดีเนาะ หื้อเขาได้มีโอกาสได้สร้างสิ่งตี้ดีตี้งามในก๋านดำเนินชีวิต เพราะฉะนั้นญาติโยมสาธุชน เรื่องกรรมเนี่ยมันเป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องฮับเหมือนกั๋นหมดน่ะ ส่วนคนตี้กระทำกรรมชั่วใก้จะต๋าย โอ้ เฮาตึงไปผ่อนะ มันตึงเยียะหยังก็บ่ถูกบ่เถือ เป๋นไห้ๆ ฮ้องๆ เป๋นไห้ๆ หุยๆ บางท่านก็จ๋นไก่ บางท่านก็ฆ่าหมูฆ่าควายอะ ฮ้องอย่างงัวอย่างควาย เป๋นคาง เป๋นฮึ เป๋นฮือนะ กระวนกระวาย กระสับกระส่าย เอาหยังไว้ก็เอา ฮ้อน ฮ้อน ฮ้อนเนี่ย บางทีบ่ใจ้ฮู้เรื่องฮู้ราวว่าไป ฮ้อน ฮ้อน ปึ๊ดเสื้อปึ๊ดผ้าออกเนี่ย เพราะว่าเขาเกยทำบ่ดีไว้นะ บางทีบางครั้งก็เหมือนกับเฮาสาวอะอย่างนั้น สาวเจื้อกสาวหยังก็มี อันเนี้ยบุรพกรรมของแต่ละคนแต่ละท่าน เหมือนบางอย่างเปิ้นฮ้องว่า มีเรื่องเล่าว่าเหมือนคน เรื่องป้อจายคนนึ่ง ซึ่งต๋ายด้วยก๋านกรอกน้ำฮ้อนตี้ก่ำลังเดือดเข้าไปในปากของตั๋วเก่า ซึ่งเจ้าพระคุณสมเด็จรูปนึ่งเปิ้นได้เล่าเอาไว้ ได้นำมาเล่าหื้อเพิ่มหื้อญาติโยมได้ฟัง เพื่อยืนยันกฎแห่งกรรมในทางพระพุทธศาสนานี้ว่า กล่าวกั๋นว่าได้เกิดไฟไหม้บ้านเฮือนแห่งนึ่ง ตี้ริมแม่น้ำเจ้าพระยาในเขตกรุงเทพฯ เมื่อหลายสิบปี๋ หลายเกือบ 100 ปี๋ตี้ผ่านมา คนในบ้านใก้เคียงตกใจ๋ขนโคว่าหนีกั๋นใหญ่ พอหันว่าของเต๋มเฮือนดีแล้ว ป้อจายเจ้าของเฮือก็แจวเฮือออกไปเป๋นก๋านโกงซึ่งหน้า ซึ่งก่ำลังเดือดร้อนบ่ฮู้จะไปเรียกร้องจากใผได้ เขาก็นำของตี้โกงเปิ้นมานะ เปิ้นฮ้องว่าขโมยดิบของเปิ้นไปนั่นเป๋นของต๋นอย่างสบายโดยบ่คำนึงเถิงความเดือดร้อนของคนอื่น ต่อมาป้อจายคนโกงนั่นน่ะไปเกิดอาก๋านเจ็บไข้บ่สบายขึ้นในถิ่นของต๋น อาก๋านตี้ปรากฏก็คือต้องก๋านกิ๋นน้ำฮ้อนจั๊ดๆ นะ น้ำเดือด ซึ่งฮ้อนเต้าใดก็ยิ่งปอใจ๋เต้านั้น ในตี้สุดบ่ปอใจ๋ลูกๆ ตี้รินน้ำฮ้อน หาว่าเอาน้ำฮ้อนบ่าแต๊เข้าไปหื้อ เพราะกรรมมันบันดาล ทั้งๆ ตี้น้ำตี้ลูกๆ เอาไปหื้อน่ะเป๋นน้ำฮ้อน เขาจึงนำเตาถ่านและก๋าน้ำมาต้มในตี้ใก้ตี้ตั๋วนอนอยู่ นอนป่วยเจ็บอยู่ พอน้ำเดือดพล่านพล่านก็ควันปุ้งออกมาเต๋ม เขาก็ลุกขึ้นมายกก๋าน้ำฮ้อนนั่นแหละ ดื่มตางพวยก๋า พอดื่มน้ำเสร็จก็ร้อง เออ คล้ายกับว่าเนี่ย ชื่นใจ๋เลย ชื่นใจ๋เสียเหลือเกิน แล้วก็ต๋ายไป เรื่องนี้มีผู้ฮู้หันกั๋นนัก เรื่องนี้ย่อมแสดงหื้อหันเถิงกรรมารมณ์ อารมณ์ตี้คือกรรม อันเป๋นกรรมฝ่ายชั่ว ตี้มาปรากฏแก่คนตี้ทำชั่วเมื่อใก้จะต๋าย อันแสดงหื้อหันว่าผู้นั้นจะต้องไปเกิดในทุคติอย่างแน่นอน ในสมัยพุทธกาลก็มีบันทึกไว้หลายเรื่อง มีอยู่สองเรื่องตี้ซึ่งสะท้อนใจ๋ ในสมัยตี้อาตมาภาพยังเป๋นเณรหนุ่มเณรน้อยอยู่เนาะ ได้แป๋บาลี แป๋อรรถกถา แป๋อรรถกถาธรรมบทเรื่องนึ่ง ซึ่งฟังแล้วสลดใจ๋นัก คือนายโคฆาต โคฆาตแป๋ว่าคนผู้ฆ่าควาย ฆ่างัวเนาะ ฆ่างัว นายโคฆาตเนี่ยเขาฆ่าโคเลี้ยงชีพมาเป๋นเวลา 55 ปี๋ เขามีบ้านอยู่ใก้พระเชตวันตี้พระพุทธเจ้าประทับ แต่เขาบ่เกยทำบุญเลย แม้แต่ครั้งเดียว บ่เกยไหว้พระเลย บ่เกยถวายอาหารแด่พระแม้แต่ทัพพีเดียว และบ่เกยถวายดอกไม้แม้ก๋ำมือเดียว ฆ่าแต่สัตว์ ทำแต่ชั่ว แกฆ่าโค ฆ่างัวขาย ค้าขายเป๋นอาชีพ ถ้าแกต้องก๋านโคหรืองัวตั๋วใดตี้อยู่หลังบ้านก็ใจ๊ค้อนตี๋ จักดิ้นจักงอ ดิ้นกระแด่วกระแด่วเนาะ แล้วก็เชือด เอาเลือดออกมา เอาเลือดไปไว้ส่วนนึ่ง จิ๊นไว้ส่วนนึ่ง โคฆ่าขายเป๋นประจ๋ำ ฆ่าโคขายเป๋นประจ๋ำ แต่นายโคคาดผู้นี้บ่กิ๋นอาหาร ถ้าบ่มีเนื้อ ชอบกิ๋นแต่เนื้อ ถ้าบ่มีเนื้อกิ๋นเขาจะบ่กิ๋นอาหาร เพราะฉะนั้นภรรยาซึ่งฮู้ใจ๋สามี ซึ่งเก็บเนื้อไว้สำหรับปิ้ง สำหรับทอด สำหรับทำอย่างใดอย่างนึ่ง หื้อสามีกิ๋นประจ๋ำ วันนึ่งนายโคคาดฆ่าโคแล้ว ก็ออกไปอาบน้ำตี้ต้าน้ำ ขณะตี้เขาก่ำลังอาบน้ำอยู่นั้นน่ะ มีเปื้อนของเขามายังบ้านของเขาเพื่อขอซื้อจิ๊นงัว วันนั้นเนื้อขายหมด ขายหมด ขายเสี้ยง หมดไต้ หมดถง หมดกะละมังถังเปเนาะ ภรรยาของนายโคคาดบอกว่า โอ้ ปี้อ้ายเหย วันนี้จิ๊นขายม้วน มีสักจิ๊นน่ะ ฝ่ายเปื้อนตี้มาซื้อบอกว่า วันนี้มีแขกมาตี้บ้าน มีอาหารเลี้ยง ขอหื้อข้าพเจ้าเนี่ย ได้ของบางอย่างเต๊อะ ภรรยานายโคคาดบอกว่า บ่มีเลย มีแต่ก้อนเนื้อเก็บไว้หื้อสามีเปื้อนของท่าน เปื้อนนายโคคาดก็บอกว่า อย่าทำอย่างนี้เลย ถ้าก้อนเนื้อมีขอจุ่งขายหื้อข้าเต๊อะ ภรรยานายโคคาดบอกว่า บ่ได้ สามีฉันถ้าบ่ได้กิ๋นเนื้อแล้วจะบ่พอใจ๋นะ ฉันจะโดนแน่ จะทำหื้อเดือดร้อน บ้านแตกบ้านปิ้นนะอ้ายเหย ฝ่ายเปื้อนของนายโคคาดก็กึ๊ดว่า เออ ถ้าจะอู้ด้วยดี คงบ่ได้แน่ ก็ถือเอาโดยพลการ เอาก้อนเนื้อโค เนื้องัวตี้เก็บไว้ไปตี้บ้านต๋น กึ๊ดว่าเปื้อนกั๋น แกคงบ่เป๋นหยัง นายโคคาดปิ๊กมาจากก๋านอาบน้ำ หันภรรยาเอาอาหารเข้ามาพร้อมผักต้ม บ่มีเนื้อโค ก็ถามว่า วันนี้มีเนื้อเลยกาน้อง ภรรยาก็บอกว่า โอ้ อ้ายเหย มีเหมือนกั๋นนะ เปื้อนของท่านน่ะ มาเอา ข้าเจ้าบอกว่ามันบ่ได้ สามีข้าเจ้าก็จะทำกับข้าวหื้อเปิ้นกิ๋น เดี๋ยวเปิ้นจะเดือด เปื้อนของท่านก็บอกว่า บ่เป๋นหยัง แม้บ่หื้อก็เถิงจะเอา นายโคคาดว่า ถ้าอย่างนั้นยังบ่กิ๋นข้าวต๋อนนี้ ลงไปตี้หลังบ้านนะ ถือมีดคมกริบ มีดสปาร์ต้าเนาะ แขกมันตึงอย่างอั้นน่ะเนาะ โคยืนอยู่ ดึงลิ้นโคออกมาน่ะ ตัดลิ้นโคขาดทันที โคก็ฮ้องน่ะ เลือดเต็มปากทุรนทุราย โคฮ้องเสียงดังสนั่น เพราะมันเจ็บน่ะ ลิ้นมันโดนปาดอะ แล้วงัวตั๋วนั้นก็ต๋าย ดิ้นต๋ายในตี้สุด แต่นายโคคาดก็บ่สนใจ๋ เขาเอาลิ้นนั่นน่ะมาปิ้ง ปิ้งเสร็จแล้วก็มานั่งกิ๋นกับข้าว ทันใดนั้นเองกรรมมาปรากฏแก่นายโคคาดทันที กรรมตี้ทำหื้อไปเกิดก็เพราะว่าสะสมไว้มาทันที แสดงว่าเหตุว่านายโคคาดอะ วางลิ้นโคตี้ลิ้นของต๋นเท่านั้นน่ะ ลิ้นของเขาก็ขาด ตกลงไปตี้จานข้าวทันที เขาก็มีเลือดไหลออกจากปาก ฮ้องเสียงดังเหมือนโค เหมือนงัว แต่ยังบ่ต๋ายทันที เขาคลานไปคลานมาทั่วบ้าน ฮ้องเสียงนั่นสนั่น นายโคคาดนั่นน่ะ เมื่อฮ้องเสียงเหมือนโคอยู่ 7 วันน่ะ ในตี้สุดเขาก็ต๋ายไปตกในอเวจีมหานรก เรื่องนี้ได้บันทึกไว้ในธรรมบทอรรถกถา นำมากล่าวหื้อญาติโยมสาธุชนได้ฟัง ว่าจ๋ำคืนวันนี้ได้ยินได้ฟังแล้วก็นำไปเป๋นตั๋วอย่างในก๋านดำเนินชีวิต อาตมาภาพก็สาธกยกหื้อญาติโยมฟังแล้ว เป๋นจาใดนึ่งก็เอาไปกึ๊ดพิจารณา ไตร่ตรองพินิจพิเคราะห์หื้อถ่องแท้ สมคุณสมค่าตี้เฮาได้ยินได้ฟังเรื่องนี้ บ่ใจ้เขียนเสือหื้องัวกั๋วนะญาติโยม เป๋นเรื่องตี้มาในธรรมบทแต๊ๆ นำมากล่าวหื้อญาติโยมสาธุชนได้ฟัง เหลือเวลาแถม 5 นาที ญาติโยมมีโอกาสก็โทรศัพท์ทักทายกั๋นเข้ามาได้เนอะ 0615476539 นะ 0615476539 อันเบอร์ 5325 นี่ยังบ่ได้ ยังบ่ปกติดีเด้อ ฟังเบอร์โทรศัพท์ 0615476539 เนอะ ปี้น้องตางดอยสะเก็ด สันทราย แม่โจ้ หางดง โยมปี้น้องตางแม่ริมเนาะ โทรกั๋นเข้ามาเน่อ เจริญปอน เจ้า อากาศฮ้อนเนาะ เจ้า ดีใจ๋จัง เป๋นก๋ำลัง เหมือนกั๋น เฮ้ย ใค่ได้สักห้านะ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจริญปอน แม่ยอดดอยสะเก็ด ปี้น้องบ้านล้อง ปี้น้องอื่นๆ เป๋นจาใดพ่องโทรมาเน่อ 0861875325 วันนี้ช่วงนี้ก็ยังว่านะครับ สล่าญาติโยมเหย ขึ้นลง ขึ้นลง วันนี้ก็แก๋งผักกาดญาติโยม แก๋งผักกาดกับไก่อบหม้อดินเนาะ โยมเปิ้นเอามาหื้อเนาะ พอดีอาตมาภาพมีหม้อแก๋งดินอยู่ โอ้ อร่อยหมดเลยวันนี้นะ ไก่สองตั๋ว ผักกาดห้าหกมัดเนาะ แก๋งแบบเมืองๆ เฮาเนี่ย ญาติโยมใส่หม้อ เพราะมันตึงโอ้ มันตึง เปิ้นฮ้อง มันตึงอ่อมกั๋นเนาะ กิ๋นกั๋นไปต๋ามนั้นนะญาติโยม ญาติโยมเปิ้นก็ชอบนะ สล่านี่ โอ้ เฮามาเยียะก๋างนี่ เฮาสบายใจ๋ เฮาได้กิ๋นข้าวเนาะ นึ่งข้าวแล้วเนาะ หื้อโยมเปิ้นนึ่งข้าวตวย น้ำพริกน้ำพงหยังก็ว่าไป โยมแม่เรโน เจริญปอน โยมแม่เรโนก้อนแก้ว 061 นี่นะ มันรอ มันอยากจะได้ใหม่แม่ จะเป๋นก๋ำลังใจ๋หื้อเน่อ แม่เรนูก้อนแก้ว อันนี้ก็กัลยาณมิตรผู้สูงวัยเนาะ แม่อยู่สุขสบาย ทุกแม่เน่อ ทุกแม่ ทุกป้อ ทุกปี้ ทุกน้องตี้ได้ฟังรายก๋านนี้ ช่วงนี้ก็ถือว่าเป๋นโอกาสได้สร้างสิ่งตี้ดี เจริญพร เจริญพรพี่น้องบ้านร้องดอนชัยเนาะ เจ้า กราบไหว้สาเจ้าท่านพระมหาเจ้า ฟังกั๋นอยู่เนาะ ฟังอยู่ตลอดเวลาเจ้า แต่ว่าเจ้าลูกสาวโอนตังไปนะเจ้า เจ้า ได้แล้วแม่ เจ้า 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 โมทนาเนาะ บูรณกุฏิเนาะ เจ้า เจริญพรเจ้า เจ้า กราบไหว้สาเจ้า เจ้า พี่น้องบ้านร้องดอนชัย วันนี้ก็ไปเบิกสตางค์แถม 200,000 ญาติโยม ก้าหั้นก้านี่แต่ ก้าเหล็กก้าลาก็ยังว่านั่นน่ะ หมดไปแล้ว 450,000 เนาะ ตึงก้าศาลา ตึงก้าเหล็ก ก้าปูน ก้าหิน ก้าทราย พอดีบ่ได้อะหยังมากมายเนาะ งบมันอยู่ 700,000 ก็ยังเหลือแถม 300,000 เนาะ ตี้จะต้องจ่าย สี่ ห้า หก เจ็ด ยังเหลือแถม 300,000 ตี้จะต้องได้จ่าย ก็เหลือต๊อบแต๊บต๊อบแต๊บเหมือนกั๋นนะญาติโยม ก็ทำหื้อมันแล้ว บ่อยากจะหื้อมันคาราคาซังเนาะ จะได้อยู่ตี้ อยู่ดี อยู่ดีหลับดีเนาะ ต๋ามฐานะเนาะ บ่ใจ้ว่าอยู่ดีเป๋นแต๊เป๋นว่า ก็บ่ได้อะหยังมากมาย ประตู๋เหล็กเปิ้นก็เอามาฮอม ยังแถมสาม ประตู๋ก็มีอยู่ห้าบาน เพราะว่ามันมีขยายเป๋นห้าห้อง หน้าต่างนี่ก็ใจ๊ไม้เนาะ อย่างตี้จะต้องใจ๊ก็คือก้าขัดกุฏิเป๋นก้าไม้เนาะ ประตู๋หน้าต่างมันเป๋นไม้ก็บ่ได้เอาออก ไม้บางอย่างตี้มันเสียก็เอาออกไป ไม้สักตี้มันมีก็เอามาเสริมเข้าเยียะ เพราะฉะนั้นรายละเอียดต่างๆ มีโอกาสก็โทรศัพท์ทักทายเนาะ ว่ากั๋นรายก๋านอื่นๆ ต่อไป วันนี้สมสมัยได้เวลาจะกิ๋นเวลารูปอื่นเนาะ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา สทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน